환절기만 되면 어김없이 찾아오는 불청객. 바로 코와의 전쟁입니다. 아침 공기가 차가워지기만 해도 재채기가 쏟아지고 콧물은 끝도 없이 흐르며 답답한 코막힘 때문에 하루가 지치죠. 그럴 때마다 혹시 자연 속에 해답이 있지 않을까 하는 생각을 했습니다. 그러다 신문 한 귀퉁이에서 발견한 단어, 삼백초. 삼백초는 진시황이 불로초라 불렀을 만큼 귀하게 여겨졌던 약초라고 합니다. 현대 연구에서는 이 삼백초가 가진 플라보노이드와 폴리페놀이 염증을 가라앉히고 알레르기성 비염 증상을 완화하는 데 도움을 준다는 결과도 확인되었답니다. 무려 6주간 삼백초 추출물을 섭취했더니 코 가려움과 재채기가 35% 개선되었다는 보고까지 있으니 그 효과가 참 놀랍습니다. 사계절 내내 코 때문에 힘든 분들에게 삼백초는 단순한 약초가 아니라 숨 쉴 수 있는 작은 자유를 선물하는 존재가 될지도 모릅니다. 오늘도 흐르는 콧물과 재채기로 고생하고 있다면 잠시 자연의 선물 삼백초를 떠올려 보세요. 작은 변화가 내일의 편안함을 열어줄지도 모릅니다.